హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఐఏఎస్ ఛానల్. ఐఎమ్ సింగిల్. సో ఇవాళ మనకు వచ్చేసి మనం మొబైల్ రింగ్ టోన్ ఎలా సెట్ చేసుకోవాలన్నది చూసుకుందాం. ఓకే, సో ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేయాలన్నా సెట్టింగ్స్కి వెళ్ళాలి. సో సెట్టింగ్స్కి వెళ్ళాం అండ్ మీకు ఇక్కడ చూసారా స్టేటస్ బార్స్ అండ్ నోటిఫికేషన్స్ అండ్ సౌండ్స్ అండ్ వైబ్రేషన్స్. ఈ స్టేటస్ బార్స్ అండ్ నోటిఫికేషన్స్ అనేది మీకు పైన నోటిఫికేషన్ రావడానికి ఈ సౌండ్ అండ్ వైబ్రేషన్లోకి వెళ్ళాలి మన రింగ్ టోన్ కోసం. సో ఇక్కడ చూడండి, మీకు ఇన్కమింగ్ కాల్ రింగ్ టోన్ అని ఉంది, అక్కడ క్లిక్ చేయండి. అక్కడ ఇవన్నీ మీకు ఈ కంపెనీ మొబైల్ ఏ కంపెనీ అయితే కొన్నారో ఆ కంపెనీ వాళ్ళు ఇచ్చేవి. ఇందులో మీరు ఏదైనా సెలెక్ట్ చేసుకోవచ్చు మీకు నచ్చింది. లేదు మీరు వేరే సెలెక్ట్ చేసుకుందాం అనుకుంటే ఇక్కడ కస్టమ్ రింగ్ టోన్ అని చూడండి. అంటే కస్టమ్ అంటే మీకు ఏం కావాలన్నది మీరు చూస్ చేసి పెట్టుకోవడం అనమాట. సో మీ మొబైల్లో ఏమైతే సాంగ్స్ ఉన్నాయో ఆ సాంగ్స్ అన్ని అది చూపిస్తుంది. సో మీరు ఏమైతే కావాలనుకుంటున్నారో అవి యాడ్ చేసుకోవచ్చు. ఇది ట్రిమ్ అన్నమాట. మీకు ఏ సాంగ్ ఎక్కడి నుంచి ఎక్కడి దాకా కావాలన్నది ఇక్కడ ట్రిమ్ చేసుకుని మీరు సెట్ చేసుకోవచ్చు. సో నేను ఆల్రెడీ సాంగ్ సెట్ చేసాను. సో నా రింగ్ టోన్ అయితే అదే వస్తుంది. సో మీరు కూడా ఈజీగా సెట్ చేసుకోవచ్చు అండి. అందులో మీకు ఏ ఇబ్బంది ఉండదు. ఒకవేళ మీకు ఏం డౌట్స్ ఉన్నా మన ఛానల్ సబ్స్క్రైబ్ చేయండి. మీకు మిగతా వీడియోస్ కూడా నేను అప్లోడ్ చేస్తాను. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.